음룸도 동남쪽 백길 따라 이 백길 외로워 음룸도 동남쪽 백길 백길 삼십제 전통기온 12도 강소량은 1300 도쿄는 우리 땅 오징어 굴더기 대구면 대구보기 유노알 몰세알 해니어 대함실 진칠만 연맘미 도움을 하나 보호하고 도쿄는 우리 땅 이 소리도 동남쪽 백길 이 소리도 동남쪽 백길 이 소리도 동남쪽 백길 그 시각으로 이 소리도 동남쪽 백길 내구 땅, 배가 드는 어디 보다, 덕분은 우리 땅 러일 청청 직후에 혼자 없는 섬이라고 운 일로 울기면 정말 곤란해 진남창구 이사부 린다에서 온 놈다 덕분은 우리 땅 울릉도, 동남도, 덕진가라 이랬니 새로운 섬 하나 사들일 거야 그녀가 아무리 작은 애당이라고 운 일로 울기면 정말 곤란해 운 일로, 동남도, 덕진가라 이랬니 운 일로, 동남도, 덕진가라 이랬니 운 일로, 동남도, 덕진가라 이랬니 운 일로 운 성판아 세대를 걸렴 기운가 아무리 작은 애당으로 울어도 또 기운 우리 땅 안녕하세요. 독도는 한국당 퀴즈 대회의 미얀마 참가자 렌다노라고 합니다. 여러 나라 친구들과 같이 하는 대회라서 경쟁력이 치열하겠지만 1등의 목표로 열심히 준비하고 있습니다. 감사합니다. 안녕하세요. 렌즈니아 사람 설리입니다. 이번 독도 게임은 너무 재미있고 좋은 경험이었습니다. 안녕하세요. 저는 예마사람스입니다. 독도 게임활동에서 한국의 여사와 한국 문화를 이해하고 새로운 친구들을 만나고 싶습니다. 안녕하세요. 저는 인도네시아의 렌즈니입니다. 독도 게임활동에 새로운 친구들 많아서 즐거운 시간이었습니다. 감사합니다. 안녕하세요. 파키스탄에서 온 아르샤입니다. 독도는 한들당이라는 프로그램에 참여하면서 다양한 국가를 지니고 있는 많은 분들과 만날 수 있어서 너무 좋았습니다. 예전에는 못했던 경험을 이 기회를 통해 할 수 있어서 너무 재미있었고 다음번에도 이런 프로그램이 있으면 또 참여할 것 같습니다. 감사합니다. 안녕하세요. 저는 인도네시아에서 온 고구마리안이라고 합니다. 독도 게임활동에 한국문화에 대해 또 배우고 싶어요. 안녕하세요. 저는 인도네시아에서 독도 게임활동에 참여해서 친구들과 함께 즐거운 시간을 보냈어요. 마지막으로 만나요. 파이팅! 한국문화에 대해 잘 만나요.